అవు నిన్ను నీ పెళ్లి రోజు పెళ్లి పందిట్లకి బుట్టలో కూర్చోబెట్టుకొని తీసుకొస్తారు గట్ల తీసుకొచ్చురా. నా పెళ్ళప్పుడు మా వాళ్ళకి వట్టి ఆ బుట్ట దొరకలేదట. కలిసి కానీ పల్లకిలో పోయింటివి రిచ్ ఉంటుండే. సరే పోని పిల్లలు చూడు మంచి పడవలో పోతుండి గట్ల పోయి ఉంటే వెరైటీ ఉంటుండే కదా. కళ్యాణం వచ్చినా కక్క వచ్చినా ఆగదంటారు చూసినావా. కానీ వీళ్ళు మాత్రం వరద వచ్చినా వాన వచ్చినా బురద వచ్చినా ఏమొచ్చినా కూడా పెళ్ళి ఆపి తీరేనే లేదు అనుకున్నట్టున్నారు పిల్లగారు. కంకణం కట్టుకున్నట్టున్నారు గట్టిగా. అందుకోసమే పెళ్లి చూడండి ఇక అయ్యింది. నీకేమనిపిస్తుంది మరి? ఇంకేమనిపిస్తుంది, సంసారం అనే సాగరాన్ని ఈదేటందుకు మంచిగా పడవ వేసుకొని వీళ్ళిద్దరు బయలుదేరిండ్రు అనిపిస్తుంది. సరే తీగ ఏదైతే ఏంది, ఎట్లనో ఒక తీరు పెళ్ళైతే చేసుకుంటారు కాబట్టి తర్వాత ఆ పడవ తీరే అలా సంసారం కూడా స్మూత్గా సాఫీగా సాగిపోవాలని మన ఇద్దరం కోరుకుందాం.